ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ސީއެންއެމްގެ މިގަޑީގެ ޚަބަރު ބައްލަވަން ތިއްބެވި އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މިގަޑީގެ ޚަބަރާއެކު މި ބައްދަލުކޮށްލީ އަޅުން ފާތިމަތު އަޙްމަދު ޝަރީފް. އެންމެ ފުރަތަމަ މިގަޑީގެ ފާހަގަކޮށްލެވޭ މުހިއްމު ޚަބަރުތަކުގެ ސުރުޚީތަކަށް ބަލާލާއިރު، ގިނަ ލޯންތަކެއް ނެގުމުން 2020 ވަނަ އަހަރު ފިޗް ރޭޓިންނުން ރާއްޖޭގެ ކްރެޑިޓް ރޭޓިން CCCއަށް ދަށްކޮށްފަ އޮތުމަށްފަހު އަނެއްކާވެސް އެ ރޭޓް B މައިނަސްއަށް މަތިކުރި ޚަބަރު. ކުރީގެ ޖެންޑަރ މިނިސްޓަރ ޒެނީޝާ، މާފުކުރައްވާ، ޒެނީޝާ ޝަހީދް ޒަކީގެ މައްޗަށް ކުރާ ދައުވާތައް އަނބުރާ ގެންދިއުމަށް ކުރީގެ ރައީސް އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް މުޙައްމަދު ނަޝީދު ގޮވާލެއްވި ޚަބަރުގެ އިތުރުން، މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންސްޓްރަކްޓިން ކޮމްޕެނީ، އެމްޓީސީސީން އިންޑިއާ މުވައްޒަފުން ގެންނަން އެ ގައުމުގަ އިއުލާންކޮށްފަ ނުވާނެ ކަމަށް އެ ކުންފުނިން ބުނި ޚަބަރުގެ ތަފްސީލަށް ވެސް މިގަޑީގަ ބަލާލާނަން. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް 5 އަހަރު ވެގެން ހިނގާ ޕްރޮމޯ. ފެން މީޓަރުތައް، މެމްބްރޭން، ހޮޅިއާ ފިޓިންގްސް، ޕަމްޕްސް. އެނިވަރސަރީ ވީމާ ހިނގާ ޕްރޮމޯ އެކޭ މީ. ޕްރޮމޯގަ ލިބެނީ 10% ޑިސްކައުންޓެއް. ފެން މީޓަރަކުން 10% ޑިސްކައުންޓެއް ލިބެޔޭ. ފެން ތަހުލީލު ހިދުމަތާ 10% ކެނޑެޔޭ. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް. ކަލޯ، ތީތި ތިޔޮތް އަރަނީ އައިސް ބަގަކަށް. ހޫދަ ބަގާ. ހޫދުބެއެއްނޫ، ބަކުރުބެ، ނެއްލައިދޫން މި ގުޅަނީ. ގައިމު އޮޑިވެރި މީހާ ދެރަވާނެ ދޯ ތީގެ ބަނޑުފިލާ ދިޔައިމަ. އެ އެރީ މިހާރު. ދަރިންނޭ އަވަސްކުރޭ، ދަރިންނޭ އަވަސްކުރޭ، މިއޮތް އެރީ މިހާރު. ކޯޗެއް ކޮންތާކަށް އެރީތަ؟ ހާޖިބެ ފަހުން ބަން ތިއްތަނިކޮ އޮތް އެރީ އައިސް ބަގަކަށް. ބަލަ ތިއްތަނިކޮ އޮތީ ދެބައްރު ބޭރުގައޭ. ކަލެއަށް ފެނޭ؟ އަހަ، މިއަށް ފެނޭ ބަރާބަރަށް. މިހިރީނު. މިހާރު ކުލިންޓަން ކޮން ގަނޑެއް މި ގަންނަނީ؟ ވާވޭ P30 Pro، zoom up to 50x. ދަނީތަ؟ އެއްޗެއް ކައިގެނެއް ނުދާނެ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ Guess what? އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. ދަރަވަންދޫ. އިފުރު. ގޭން. ކުޑު. ހަނިމާދޫ. ކައްދޫ. ތިމަރަފުށި. ކުޑަހުވަދޫ. ހޮޅުދޫ. މިއަދު ކޮންތަނެއް؟ ފުވައްމުލައް. ޤައުމީ ހިދުމަތުގަ މޯލްޑިވިއަންގެ ދަތުރުތައް ރާއްޖޭގެ އެކި މަންޒިލްތަކަށް. ޚަބަރު ބަލަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. މިހާ ހިސާބުން ޚަބަރުތަކުގެ ތަފްސީލްތަކާއި ކުރިއަށް ދާނަން. ގިނަ ލޯންތަކެއް ނެގުމުން 2020 ވަނަ އަހަރު ފިޗް ރޭޓިންނުން ރާއްޖޭގެ ކްރެޑިޓް ރޭޓިން ސީސީސީއަށް ދަށްކޮށްފަ އޮތުމަށްފަހު އެ ރޭޓް ބީ މައިނަސްއަށް މަތިކޮށްފި. ބީ މައިނަސް ރޭޓަކީ ރިސްކްތައް ހުރިނަމަވެސް ރާއްޖޭގެ މާލީ ހާލަތު ނުރައްކާ ނޫންކަމާ، އެކި ފަރާތްތަކަށް ދައްކަންޖެހޭ ފައިސާ ބަރާބަރަށް ދެއްކޭނެކަން ޔަގީންކުރާ ރޭޓެއް. އަހަރެއްހާ ދުވަސްފަހުން ފިޗުން ރާއްޖޭގެ ހާލަތު ބެލުމަށްފަހު ބީ މައިނަސްއަށް ރާއްޖޭގެ ރޭޓިން ރަނގަޅުކޮށްފަ މިވަނީ، ކޮވިޑްގެ ކުރިން ރާއްޖޭގެ ޓޫރިޒަމް ހުރިވަރުގެ 70 އިންސައްތައަށް ފަތުރުވެރިކަން ރަނގަޅުވެފަވާތީ. އެގޮތުން ބެޑް ނައިޓްސްއިން ލަފާކުރި ވަރަށްވުރެ ބޮޑަށް ކުރިއެރުން ލިބިފަވާއިރު، ފަތުރުވެރިން ރާއްޖޭގަ ހޭދަކުރާ ދުވަސް އިތުރުވެފަވާކަން އޭޖެންސީން ފާހަގަކުރޭ. އަދި އަންނަ އަހަރު ޓޫރިޒަމް 80 އިންސައްތައަށް ރަނގަޅުވާނެކަމަށް އޭޖެންސީން ލަފާކުރާއިރު، 2023 ވަނަ އަހަރުގެ ކުރީގެ، މާފުކުރައްވާ، 2023 ވަނަ އަހަރު ކުރީގެ ހާލަތަށް ރުޖޫޢަވާނެކަމަށް ވެސް ލަފާކޮށްފަވޭ. ރާއްޖޭގެ ރޭޓިން މަތިކުރި އަނެއް ސަބަބަކީ ސުކޫކްގެ ބޮންޑެއް ވިއްކާ އަންނަ އަހަރު ޖުލައިގަ ފައިސާ ދައްކަން ޖެހޭ ޑޮލަރު ބޮންޑެއްގެ ފައިސާ ހަލާސްކޮށްފަވާތީ. އެ އޭޖެންސީން ފާހަގަކުރާ ގޮތުގަ ޖީޑީޕީގެ ނިސްބަތުން ރާއްޖޭގެ ދަރަނި އަންނަ އަހަރު 107.6، 107.6އަކަށް ކުޑަކުރެވޭނެ. އަދި ރާއްޖޭގެ އުފެއްދުންތެރިކަން ނުވަތަ ޖީޑީޕީ އަންނަ އަހަރު 29.4 އިންސައްތައަށް ކުޑަކުރެވޭނެ. ރޭޓިން މަތިކުރިނަމަވެސް ފިޗުން ފާހަގަކޮށްފައިވާ ގޮތުގައި ރާއްޖޭގެ ދަރަނި އަދިވެސް ބޮޑުވުމާ އެ ފައިސާ ދެއްކުމަށް ބޭރުގެ އެކި ފަރާތްތަކުން ރާއްޖެއިން ބަރޯސާވާން ޖެހުމުގެ ކަންބޮޑުވުން އެބައޮތް. އަދި ކޮވިޑްގެ ހާލަތު ރާއްޖޭގައި އަދިވެސް ހަމައަކަށް އެޅިފަ ނުވާއިރު، އިޤްތިޞާދު ކޮޅަށް ޖެހުމަށް ރާއްޖެއިން ފަތުރުވެރިކަމަށް އެކަނި ބަރޯސާވާތީ، އެ ސިނާއަތު އަރިއަޅާލުމުގެ ފުރުސަތު އަދިވެސް އެބައޮތް ކަމަށް އެޖެންސީން ފާހަގަކުރޭ. މިދިޔަ އަހަރު ރާއްޖޭގެ ރޭޓް ދެ ފަހަރެއްގެ މަތިން ދަށްކޮށްފަވޭ. އެންމެ ފުރަތަމަ 2020 ވަނަ އަހަރު ފެށުނުއިރު، ފިޗުން ރާއްޖެއަށް ދީފަވަނީ ބީ ޕްލަސްގެ ރޭޓިންއެއް. ނަމަވެސް، ކޮވިޑާއެކު ފަތުރުވެރިކަމުގެ ސިނާއަތް ހުއްޓި އިޤްތިޞާދު ހީނަރުވުމުގެ ސަބަބުން ފިޗުން ވަނީ ރާއްޖޭގެ ރޭޓިން ބީއަށް ބަދަލުކޮށްފަ. ފިޗް ރޭޓިންއިން ހަމަ އެ އަހަރު ނޮވެމްބަރުގެ ތެރޭގައި ރާއްޖޭގެ ރޭޓިން ސީސީސީއަށް ދަށްކުރި. އެފަހަރު ދަށްކޮށްފަވަނީ ފަތުރުވެރިކަން ހުއްޓި ބޭރު ފައިސާ ލިބުމުގައި ދިމާވި ދަތިތަކުގެ ސަބަބުން ގިނަ ލޯނުތަކެއް ނެގުމުން. ފިޗުން އޭރު އަންދާޒާކޮށްފައިވާ ގޮތުގައި ރާއްޖޭގެ އިޤްތިޞާދަށް ކުރަމުންދާ އަސަރަކީ 2009 ވަނަ އަހަރުގެ ފައިނޭންޝަލް ކްރައިސިސްއާ ސުނާމީއާ ގުޅިގެން ވެސް އިޤްތިޞާދަށް ނުލިބޭވަރުގެ ބޮޑު ގެއްލުމެއް. އަދި ޖުލައި 15ގައި ސަރުކާރުން ރާއްޖޭގެ ބޯޑަރު ހުޅުވާލުމާއެކު ފަތުރުވެރިން އަންނަން ފެށިނަމަވެސް ރާއްޖޭގެ އިޤްތިޞާދު ހަމައަކަށް އެޅޭނެކަމަށް އަންދާޒާކޮށްފަ އޭރު އޮތީ 2022ގަ. ރާއްޖޭގެ ކްރެޑިޓް ރޭޓިން ހަދަމުން އަންނަނީ ފިޗްގެ އިތުރުން މޫޑީސް އިންވެސްޓާ ސަރވިސްއިން. ކުރީގެ ޖެންޑަރ މިނިސްޓަރ ޒެނީޝާ ސާހިދް ޒަކީގެ މައްޗަށް ކުރާ ދައުވާތައް އަނބުރާ ގެންދިއުމަށް ކުރީގެ ރައީސް އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް މުހައްމަދު ނަޝީދު ގޮވާލައްވައިފި. ޒެނީޝާގެ މައްޗަށް ދައުވާކުރަން ފޮނުވާފަނީ 2017 ވަނަ އަހަރުގަ ވިލިމާލޭގަ ހުންނަ ކުޑަކުދިންގެ ހިޔާގަ ތިބި ކުދިންތަކަށް އަނިޔާކުރިކަމަށް ބުނާ މައްސަލަތަކެއްގަ. އެ މައްސަލަ ބެލުމަށްފަހު އެޗްއާރްސީއެމުން ވަނީ ޒެނީޝާޔާ ފުލުހުންގެ ފެމިލީ އެންޑް ޗައިލްޑް ޕްރޮޓެކްޝަން ޔުނިޓްގެ ވެރިޔާ ޗީފް ސުޕްރިންޓެންޑެންޓް މުހައްމަދު ބަޝީރު ހިމެނޭ ގޮތުން 30 މީހެއްގެ މައްޗަށް ދައުވާކޮށްދިނުމަށް ޕީޖީގެ އެދިފަ. މި ތުހުމަތުތައް ޒެނީޝާވެސް ދޮގުކޮށްފަވާ ދަނޑިވަޅެއްގަ ނަޝީދު ކުރެއްވި ޓުވީޓެއްގަ ވިދާޅުވީ، ޒެނީޝާއަށް ކުރާ ދައުވާގެ ސަބަބުން ދިވެހި މުޖްތަމަޢަށް ލިބޭނެ އިތުރު މޮޅެއް ނުފެންނަ ކަމަށް، އަދި ދައުވާ އަނބުރާ ގެންދިއުމަކީ އެންމެ ބުއްދިވެރި ގޮތްކަމަށް އެމަނިކުފާނު ވިދާޅުވި. އެ ތުހުމަތުތަކާ ގުޅިގެން ޒެނީޝާ ސޮއިކުރައްވާ ނެރުއްވި ބަޔާނެއްގައިވެސް ވަނީ، އެއްވެސް ޖިނާއީ ކުށެއް ކޮށްފަ ނުވާނެ ކަމަށާ އެފަދަ އަމަލެއް ކުރުމަށް އެހީތެރިވެ ބައިވެރިވެފަ ނުވާނެކަމުގެ ޔަގީންކަން ވެސް ދެއްވާފަ. ކުޑަކުދިންގެ ހިޔާގަ ބަލަހައްޓަމުން ދިޔަ އުމުރުން 18 އަހަރު ނުފުރޭ ކުޑަކުދިންތަކަށް އެތަނުގަ މަސައްކަތްކުރި މުވައްޒަފުންތަކެއް އަނިޔާކުރި މައްސަލައެއްގަވެސް މީގެ ކުރިން ހަ މީހަކަށް ވަނީ ދައުވާކޮށްފަ. ކުޑަކުދިންނަށް ކުރާ އަނިޔާތަކުގެ މައްސަލަތައް ބަލަން ރައީސް އިބްރާހިމް ސޯލިހު އުފެއްދެވި ރިޔާސީ ކޮމިޝަނުން ވަނީ ކުޑަކުދިންނަށް ކުރާ އަނިޔާގެ މައްސަލަތަކާ ކަމާ ބެހޭ މުއައްސަސާތަކުން އަމަލުކޮށްފަވާ ގޮތް ދެނެގަތުމަށް ޖެންޑާއާ ފުލުހުން ހުށައެޅޭ މައްސަލަތަކުގެ ފައިލް އޮޑިޓެއްގެ މަސައްކަތްވެސް ފަށާފަ. އެމްޓީސީސީން އިންޑިއާއިން މުވައްޒަފުން ގެންނަން އެގައުމުގަ އިއުލާނުކޮށްފަ ނުވާނެ ކަމަށް އެ ކުންފުނިން ބުނެފި. އިންޑިއާގެ އަފްރީން އިންޓަނޭޝަނަލް ނަމަކަށް ކިޔާ ކުންފުންޏެއް މެދުވެރިކޮށް އެމްޓީސީސީން އިންޑިއާއަށް ގިނަ އަދަދެއްގެ މުވައްޒަފުން ހޯދާ ކަމަށް ބުނެ، ދިޔަރެސް ނޫހުގަ ޝާއިޢުކޮށްފަވާ ޚަބަރަކީ ކަނޑައެޅިގެން ހަގީގަތާ ހިލާފު ދޮގު ޚަބަރެއްކަމަށް އެ ކުންފުނިން ނެރުނު ބަޔާނުގަ ވަނީ ބުނެފަ. އަދި އެ ކުންފުނި ބަދުނާމުވާ ގޮތަށާ އާއްމު ރައްޔިތުންގެ މެދުގަ ކުންފުންޏަށް އޮތް އިތުބާރު ގެއްލޭ ގޮތަށް މިފަދަ ހަގީގަތާ ހިލާފު ދޮގު ޚަބަރު ނުފެތުރުމަށް އެ ކުންފުނިން އިލްތިމާސްކޮށްފަވޭ. މީގެއިތުރުން އެ ބަޔާނުގަ ބުނެފަވަނީ އެމްޓީސީސީން ވަނީ އެ ކުންފުނީގެ ހިއްސާދާރުންނާ ކަސްޓަމަރުންނާ އަދި ވިޔަފާރީގެ ބައިވެރިން އެ ކުންފުންޏަށް ކުރަމުން ގެންދަވާ އިތުބާރަށް ޝުކުރު އަދާކޮށްފަ. އަލްތާލްގެ ކޮންފަރެންސް ކޮޕް 26ގަ ބައިވެރިވެވަޑައިގަތުމަށް ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް މުހައްމަދު ނަޝީދު މިއަދު ހެނދުނު އިނގިރޭސިވިލާތަށް ފުރާވަޑައިގެންފި. ރައީސް ނަޝީދު މިއަދު ފުރާވަޑައިގަތީ ކުރިއަށް އޮތް ނޮވެމްބަރު މަހު ސްކޮޓްލެންޑްގެ ގްލޮސްގޯގަ ބާއްވަން ހަމަޖެހިފަވާ މޫސުމަށް އަންނަ ބަދަލުތަކާ ބެހޭ ކޮޕް 26 ކޮންފަރެންސްގަ ބައިވެރިވެވަޑައިގެންނެވުމަށް. މި ކޮންފަރެންސް ކުރިއަށްދާނީ މި މަހުގެ 31ން އަންނަ ނޮވެމްބަރުގެ 12އަށް. މިދިޔަ މޭ މަހުގެ 6 ވަނަ ދުވަހު ނަޝީދަށް އަމާޒުކޮށްދިން ޓެރަރިސްޓް ހަމަލާއަށް ބޭސް ހަމަލާއަށްފަހު ބޭސް ފަރުވާއަށްފަހު ވެސް އިނގިރޭސިވިލާތުގަ 5 ވަރަކަށް މަސް ވަންދެން ހުންނެވި. ރާއްޖެ ވަޑައިގެންނެވީ މި މަހުގެ 11 ވަނަ ދުވަހު. އެއަށްފަހު މަޖިލީހުގެ ޖަލްސާތަކުގަ ވެސް ބައިވެރިވެވަޑައިގެންނެވި. އަލުން ރަސްމީ ދަތުރުފުޅެއްގަ ފުރާވަޑައިގެންފަވާއިރު އެނބުރި ރާއްޖެ ވަޑައިގަންނަވާނެ ތާރީހެއް ހާމައެއް ނުކުރައްވާ. 5 މަހަށްފަހު ރާއްޖެ ވަޑައިގަތުމަށްފަހު ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ނަޝީދު ވިދާޅުވީ، އެމަނިކުފާނު ދާއިމީކޮށް ރާއްޖޭގަ ނުހުންނަވާނެ ކަމަށް. ނަމަވެސް، އަލުން އިނގިރޭސިވިލާތަށް ވަޑައިގަންނަވާނެ ދުވަހެއް ސަލާމަތީ ސަބަބުތަކަށްޓަކާ އެމަނިކުފާނަށް ދެންނެވެން ނެތްކަމަށް ވެސް ބުނެފަ. އެހެންކަމުން ކޮޕް 26އަށް ފަހު އަނބުރާ ރާއްޖެ ވަޑައިގަންނަވާނެތޯ ނުވަތަ ނޫންތޯ އަދި ސާފެއް ނުވޭ. އަމިއްލަ މަރުވިކަމަށް ބުނި އައިޖީއެމްއެޗްގަ މަސައްކަތްކުރަމުންދިޔަ ފިލިޕީންސްގެ ނަރުސް މަރާލިކަމުގެ ތުހުމަތުގަ ހައްޔަރުކުރި އޭނާގެ ފިރިމީހާގެ ބަންދަށް 15 ދުވަސް ޖަހައިފި. އެ މައްސަލައާ ގުޅިގެން އަންހެން މީހާގެ ފިރިމީހާ ހައްޔަރުކޮށްފަ ވަނީ އިއްޔެ. އޭނާގެ ބަންދުގެ މާފުކުރައްވާ، އޭނާ ހައްޔަރުކޮށްފަނީ މިމަހުގެ 27 ވަނަ ދުވަހު. އޭނާގެ ބަންދުގެ މުއްދަތު ޖެހުމަށް ކޯޓަށް ހާޒިރުކުރުމުން ކްރިމިނަލް ކޯޓުން 15 ދުވަސް ޖަހާފަނީ މިއަދު. އައިޖީއެމްއެޗްގަ މާފުކުރައްވާ، 15 ދުވަސް ޖަހާފަނީ އިއްޔެގެ ވަގުތެއްގަ. އައިޖީއެމްއެޗްގަ ހީމޯޑަޔަލިސިސް ނަރުހުގެ ގޮތުގަ މަސައްކަތްކުރި މޭރީ ގްރޭސް ޕިނޭޑޭ މަރުވީ މިދިޔަ އަންގާރަ ދުވަހު. އެ މައްސަލާގަ ހައްޔަރުކުރި އުމުރުން 29 އަހަރުގެ އޭނާގެ ފިރިމީހާއަކީ އައިޖީއެމްއެޗްގެ އީއާރްގަ މަސައްކަތްކުރާ ނަރުހެއްކަމަށްވޭ. މައުލޫމާތު ލިބޭގޮތުގަ ގްރޭސް މަރުވެފަވަނީ މަސައްކަތުން ލިބުނު ހުސްވަގުތެއްގަ ގެޔަށްދިޔަ ފަހުން. ގްރޭސް ހޮސްޕިޓަލަށް ގެންދިޔައިރުވެސް އޮތީ މަރުވެފަކަމަށް ވޭ. އަދި އޭނައަށް އަނިޔާތަކެއް ލިބިފަވާކަމުގެ ނިޝާންތަކެއް ހަށިގަނޑުން ފެނިފަވާކަމަށްވޭ. މައުލޫމާތު ލިބޭގޮތުން ގްރޭސްގެ ހަށިގަނޑު އައިޖީއެމްއެޗަށް ގެންދިޔައީ އޭނަގެ ފިރިމީހާ. އަންހެނުންގެ މަރާ ގުޅިގެން އެންމެ ފުރަތަމަ އޭނާ ބުނެފަވަނީ ގްރޭސް މަރުވީ އަމިއްލައަށް ދަންޖެހިގެން ކަމަށް. އެހެންނަމަވެސް ފަހުން އަންހެނުން ކުއްލިއަކަށް ހޭނެތިގެން ވެއްޓުނީ ކަމަށް ބުނި ކަމަށްވެސް މައުލޫމާތު ލިބޭ. ގްރޭސް އޭނަގެ ފިރިމީހާޔާ ކާވެނި ކޮށްފަވަނީ މީގެ 5 އަހަރު ކުރިން 2016 ވަނަ އަހަރުގެ މޭ މަހުގެ ތެރޭގަ. އިތުރު ހަބަރުތަކާއިގެން ކުރިއަށްދާނީ ކުޑަކުޑަ އިސްތިހާރުގެ ވަގުތުކޮޅަކަށްފަހު. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް، 5 އަހަރު ވެގެން ހިނގާ ޕްރޮމޯ. ފެން މީޓަރުތައް، މެމްބްރޭން، ހޮޅިއާ ފިޓިންގްސް، ޕަމްޕްސް. އެނިވަރސަރީ ވީމާ ހިނގާ ޕްރޮމޯއެކޭ މީ. ޕްރޮމޯގަ ލިބެނީ 10% ޑިސްކައުންޓެއް. ފެން މީޓަރަކުން 10% ޑިސްކައުންޓެއް ލިބެޔޭ. ފެން ތަހުލީލު ހިދުމަތާ 10% ކެނޑެޔޭ. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް. ކަލޯ، ތީތި ތިޔޮން އަރަނީ އައިސް ބަގަކަށް. ހޫދަ ބަގާ. ހޫދުބެއެއްނޫ، ބަކުރުބެ، ނެއްލާދޫން މި ގުޅަނީ. ގައިމު އޮޑިވެރި މީހާ ދެރަވާނެ ދޯ ތީގެ ބަނޑުފިލާ ދިޔައިމަ. އެ އެރީ މިހާރު. ދަރިން އަވަސްކުރޭ، ދަރިން އަވަސްކުރޭ، މިޔޮން އެރީ މިހާރު. ކޯޗެއް ކޮންތާކަށް އެރީތަ؟ ހާޖިބެ ފަހުން ބަން ތިއްތަނިކޮށް އެރީ އައިސް ބަގަކަށް. ބަލަ ތިއްތަނިކޮށް ތީ ދެބައްރު ބޭރުގައޭ. ކަލެއް ފެނޭ. މިއަށް ފެނޭ ބަރާބަރަށް. މިހިރީނު. މިހާރު ކުލިންޓަން ކޮންގަނޑެއް މި ގަންނަނީ؟ ވާވޭ P30 Pro. Zoom up to 50x. ދަނީތަ؟ އެއްޗެއް ކައިގެނެއް ނުދާނެ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ Guess what? އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. ދަރަވަންދޫ. އިފުރު. ގޭން. ކުޑު. ހަނިމާދޫ. ކައްދޫ. ތިމަރަފުށި. ކުޑަހުވަދޫ. ހޯޑެއްދޫ. މިއަދު ކޮންތަނެއް؟ ފުވައްމުލައް. ޤައުމީ ހިދުމަތުގަ މޯލްޑިވިއަންގެ ދަތުރުތައް ރާއްޖޭގެ އެކި މަންޒިލްތަކަށް. ހަބަރު ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. މާލޭގެ އެކި މިސްކިތްތަކަށާ ރައީސް އޮފީހުގެ ބޭރަށް ކުޑަކަމުދިޔަ މައްސަލާގަ ހައްޔަރުކޮށްފަ ހުރި މީހާގެ މައްޗަށް ދައުވާކުރަން ޕީޖީ އޮފީހަށް ފޮނުވުމަށްފަހު ބަންދުން ދޫކޮށްލައިފި. ފުލުހުން ސީއެންއެމްއަށް ބުނީ އޭނާގެ މައްޗަށް ދައުވާކޮށްދިނުމަށް އެދި ޕީޖީ އޮފީހަށް ފޮނުވީ މި ހަފްތާގެ 24 ވީ އާދިއްތަ ދުވަހު ކަމަށް. އަދި ބަންދުން ދޫކޮށްލީ 25 ވީ ހޯމަ ދުވަހު ކަމަށް. އިސްލާމީ މަރުކަޒުގަ ނަމާދު ކުރަމުންދިޔަ ވަގުތެއްގަ އެ މިސްކިތަށް ވަދެ، ޤިބްލައަށް ވާގޮތަށް އިމާމު ކުރިމައްޗަށް ކުޑަކަމު ދިޔުމުގެ އިތުރުން، މީހުން ނަމާދަށް ތިބި ވަގުތެއްގަ ހުކުރު މިސްކިތަށް ވަދެ އެ މިސްކިތަށާ އަދި ރައީސް އޮފީހުގެ ބޭރަށްވެސް އޭނާ ވަނީ ކުޑަކަމު ގޮސްފަ. އެ މައްސަލާގަ މިމަހުގެ ތިންވަނަ ދުވަހު ހައްޔަރުކޮށްފަ ވަނީ އުމުރުން 40 އަހަރުގެ މީމް ޝޭޑީ ހޯމް ހަސަން ޒިޔާދު ނަމަކަށް ކިޔާ މީހެއް. އޭނާ މިހާރު ދޫކޮށްލާފަވާއިރު، މިމަހުގެ 11 ވަނަ ދުވަހު އޭނާގެ ބަންދުގެ މުއްދަތު އިތުރުކުރަން ކްރިމިނަލް ކޯޓަށް ހާޒިރުކުރުމުން އޭނާގެ ބަންދަށް 10 ދުވަސް ޖެހި. ބައެއް ނޫސްތަކުން ރިޕޯޓްކޮށްފަވާ ގޮތުގަ އެދުވަހުގެ އަޑުއެހުމުގަ ފުލުހުން ވަނީ އޭނާ ދޫކޮށްލައިފިނަމަ މުޖްތަމަޢަށް ނުރައްކަލެއް އޮވެދާނެ ކަމަށް ބެލެވޭ ކަމަށާ، މުޖްތަމަޢުގެ ފަރާތުން އޭނާއަށްވެސް ނުރައްކަލެއް ކުރިމަތިވެދާނެތީ ޝަރުތަކާ އެކުވެސް ބަންދުން ދޫކޮށް ނުލުމަށް އެދިފަ. އޭގެ އިތުރުން އޭނާގެ ނަފްސާނީ ބައްޔެއް ހުރިތޯ ބެލުމުގެ މަސައްކަތްވެސް ކުރަމުން އަންނައިރު، އޭނާގެ އާއިލާގެ ފަރާތުން ވެސް އޭނާއަށް އެއްބާރުލުން ދޭން ބޭނުން ނުވާ ކަމަށް ފުލުހުން އެދުވަހު ބުނެފަވާ ކަމަށް ރިޕޯޓްކޮށްފަވޭ. އެހެންކަމުން ޝަރުތުކޮށްފަވެސް އޭނާ ދޫކޮށްލަން ފުލުހުން ދެކޮޅު ހަދާފަވާ ކަމަށްވޭ. އޭނާގެ ބަންދަށް 10 ދުވަސް އެދުވަހު ޖެހީ އެކަންކަމަށް ރިއާޔަތް ކުރުމަށް ފަހު ކަމަށްވޭ. ނަމަވެސް ފުލުހުން ސީއެންއެމްއަށް ބުނީ އެކަހަލަ އެއްވެސް އެއްޗެއް ކޯޓުގަ ފުލުހުން ބުނެފަ ނުވާނެ ކަމަށް، އަދި އެމީހާއަކީ ނުރައްކަލެއް އޮތް މީހެއް ކަމަށް ވެސް ބުނެފަ ނުވާނެ ކަމަށް ފުލުހުން ބުނޭ. އެމީހާގެ މައްސަލަ ފެންމަތިވުމުން ފުލުހުން އެންމެ ފުރަތަމަ ބުނެފަވަނީ އެއީ ނުކުޅެދުންތެރިކަން ހުންނަ މީހެއް ކަމަށް. އަދި ބަންދުގެ މުއްދަތު ޖެހުމުގެ އަޑުއެހުމުގަ ފުލުހުން ވަނީ އޭނާގެ ނަފްސާނީ ބައްޔެއް ހުރިތޯ ބެލުމުގެ މަސައްކަތް ވެސް ކުރަމުން އަންނަ ކަމަށް ބުނެފަ. އެކަމާ ގުޅޭގޮތުން ސުވާލު ކުރުމުން ފުލުހުން ބުނީ އެކަމުގެ ތަފްސީލެއް ސާފުކުރުމަށްފަހު ހިއްސާ ކުރާނެ ކަމަށް. ނަމަވެސް އަދި އެކަމާ ގުޅޭގޮތުން ވަކި އެއްޗެއް ފުލުހުންގެ ފަރާތުން މިހާތަނަށް ބުނެފައެއް ނުވޭ. ފާއިތުވި އެއް އަހަރު ތެރޭ ޖުމްލަ 726 މީހަކަށް ސްޓްރޯކް ޖެހިގެން އައިޖީއެމްއެޗުން ފަރުވާ ދީފަވާ ކަމަށް އެ ހޮސްޕިޓަލުން ބުނެފި. ދުނިޔޭގަ ފާހަގަކުރާ ސްޓްރޯކް ބަލީގެ ދުވަހާ ގުޅިގެން އެ ހޮސްޕިޓަލުން އާއްމުކޮށްފަވާ ބައެއް މައުލޫމާތުތަކަށް ބަލާއިރު، އައިޖީއެމްއެޗް ހޮސްޕިޓަލްގަ ހުޅުވާފަވާ ސްޓްރޯކް ސެންޓަރުން 2020 ވަނަ އަހަރުގެ ސެޕްޓެމްބަރު 27ން ފެށިގެން މި އަހަރުގެ މިހާތަނަށް 726 މީހަކަށް ސްޓްރޯކް ޚިދުމަތް ދީފަވޭ. އަދި 2020 ވަނަ އަހަރުގެ އޮކްޓޫބަރު 17އިން މި އަހަރުގެ އޮކްޓޫބަރު 25 ވަނަ ދުވަހުގެ ނިޔަލަށް 291 މީހަކަށް ފަރުވާ ދީފަވޭ. ސްޓްރޯކް ސެންޓަރަކީ ސްޓްރޯކް ޖެހިގެން އެ ހޮސްޕިޓަލަށް ގެންނަ ފަރާތްތަކަށް ލިބެންޖެހޭ ފަރުވާ ވީހާވެސް އަވަހަށް ފޯރުކޮށްދިނުމަށް ހާއްސަކޮށްފަވާ ސެންޓަރެއް. އެ ސެންޓަރުން ހިދުމަތް ދީފަވާ ބަލިމީހުންގެ ތެރެއިން އެންމެ ގިނަ މީހުން ފަރުވާ ހޯދާފަވަނީ ސިކުނޑިއަށް ޖެހޭ ސްޓްރޯކްގެ ބާވަތެއްކަމަށްވާ އިސްކީމިކް ސްޓްރޯކަށް. އަދި ދެވަނައަށް އެންމެ ގިނަ ފަރުވާ ހޯދާފަވަނީ ސިކުނޑިއަށް ޖެހޭ ހެމަރެޖިކް ސްޓްރޯކަށް. އިސްކީމިކް ސްޓްރޯކަށް އެ ސެންޓަރުން 210 މީހަކަށް ފަރުވާ ދީފަވާއިރު، ހެމަރެޖިކް ސްޓްރޯކަށް 44 މީހަކަށް ވަނީ ފަރުވާ ދީފަ. ސްޓްރޯކް ޖެހުމުން ސިއްހީ ފަރުވާ އަވަހަށް ދެވިއްޖެ ކަމަށް ވާނަމަ، ފުރާނަ ސަލާމަތްވެ، އަވަހަށް ބަލިން ފަސޭހަވުމަށް މަގުފަހިވެގެންދޭ. ކުއްލިއަކަށް މިފަދަ އަލާމާތްތައް ފެނިއްޖެނަމަ، އަވަސް ފަރުވާ ހޯދުމަށް ޑޮކްޓަރުން އިލްތިމާސް ކުރޭ. އައިޖީއެމްއެޗްގެ ސްޓްރޯކް ސެންޓަރަށް އަވަސް ފަރުވާއަށް ގުޅޭނެ ނަންބަރަކީ 102. ސްޓްރޯކްގެ އަލާމާތްތަކުގެ ތެރޭގަ އަނގަ އޮރިއަށް ދެވުމާ، އަތުން ވާގިނެތުމާ، ވާހަކަ ދެއްކުން އުނދަގޫވުން ހިމެނޭ. ދުނިޔޭގަ ފާހަގަކުރާ ސްޓްރޯކް ބަލީގެ ދުވަސް ފާހަގަކުރަނީ މިއަދު. މިއަހަރުގެ މިދުވަހުގެ ޝިޢާރަކީ "Minutes can save lives" މި ޝިޢާރު. މާފަރު ހެލްތް ސެންޓަރުގެ ފުރާޅު ބާވެ ސީލިންގް ވެއްޓިއްޖެ. ނޫން މާފަރު ހެލްތް ސެންޓަރުގެ ހާލަތު ގޯސްވެ ބައެއް އޮންލައިން ނޫސްތަކާ ސޯޝަލް މީޑިއާގަ ފޮޓޯތަކާ ވީޑިއޯތައް ދައުރުވާން ފެށުމުން މާފަރު ހެލްތް ސެންޓަރުގެ ފުރާޅުގަ ޓިނުގަނޑެއް އަޅާލައިގެން އެކަން ހައްލުކޮށްލުމަށް ނޫން އަތޮޅު ހޮސްޕިޓަލުން ލަފާ ދީފަވާކަމަށް މާފަރު ހެލްތް ސެންޓަރުން ބުނޭ. މާފަރު ހެލްތް ސެންޓަރުގެ ހާލަތާ ގުޅޭގޮތުން ސީއެންއެމްއަށް މައުލޫމާތު ދެއްވަމުން މެނޭޖަރ ސައިފުއްލޯ އަޙްމަދު ވިދާޅުވީ، މާފަރު ހެލްތް ސެންޓަރާމެދު އަތޮޅު ހޮސްޕިޓަލުން ވެސް ވަރަށް ބޮޑަށް އިހުމާލުވެފަވާކަމަށާ، މިކަމުގެ ޒިންމާ ކަމާ ގުޅުންހުރި ހުރިހާ ފަރާތަކުން ވެސް ނަގަން ޖެހޭނެ ކަމަށް. މާފަރު ހެލްތް ސެންޓަރުގެ ހާލަތު މިހާ ދަށް ހާލަތަކަށް ގޮސްފަވާއިރު، ބަލިމީހުން ބަލާ ކޮޓަރީގެ ހާލަތު ގޯސްވެގެން ޑޮކްޓަރަށް އެތަނުގަ އިންނަން ނުކެރޭ ކަމަށާ، ބަލިމީހުން ބެލުމުގެ ކަންކަން މިހާރު ކުރިއަށް ގެންދަނީ އޮފީސް ތެރޭގަ ކަމަށް ސައިފުއްލޯ ވިދާޅުވި. ފުރާޅުގެ ޓިނުތައް ބިންދައިގެން ގޮސް މޫސުން ގޯސް ދުވަސްތަކުގަ ސީލިންގުން ފެން ފައިބާއިރު، ސައިފުއްލޯ ވިދާޅުވި ގޮތުގަ އެއީ ބަލިމީހުން ބެލުމަށް އެއްގޮތަކަށް ވެސް ކަމުދާ ތަނެއް ނޫން. އެހެންކަމުން ބައެއް ބަލިމީހުން އެތަނަށް ވަންނަން ބިރުގަނެ ޑޮކްޓަރަށް ދައްކަން ދެކޮޅު ހަދާކަމަށް އޭނާ ވިދާޅުވި. މެނޭޖަރ ސައިފުއްލޯ އިތުރަށް ވިދާޅުވީ، އެތަނުގެ އޮފީހުން ލިބެނީ އެންމެ ތިން ކެބިންގެ ޖާގަ ކަމަށްވާއިރު، އެތަނުގަ އޭނާއެކު ދެން ތިއްބަވަނީ ސިއްހީ މަރުކަޒުގެ ޒިންމާދާރު ވެރިޔާޔާ އެޑްމިނިސްޓްރޭޓިވް އޮފިސަރު ކަމަށް. އެކަމަކު ކުރިން ބަލިމީހުން ބަލަމުން އައި ތަނަށް އެޑްމިނިސްޓްރޭޓިވް އޮފިސަރު ބަދަލުކޮށް އޮފީސް ބައި މިހާރު ވަނީ ކޮންސަލްޓޭޝަން ރޫމަކަށް ބަދަލުކޮށްފަ ކަމަށް އޭނާ ވިދާޅުވި. އަދި އެގޮތަށް ކަންތައްތައް ކުރަން ޖެހުމުން އޮފީހުގެ އިދާރީ މަސައްކަތްތަކަށް ވެސް ވަރަށް ބޮޑު ދަތިތަކެއް ކުރިމަތިވެފަވާ ކަމަށް ސައިފުއްލޯ ވިދާޅުވި. ޚަބަރުގެ މިހާ ހިސާބުން ދެން މި ބަލާލަނީ ނިއުސްރޫމުން ތައްޔާރުކޮށްފަވާ އަހަރެންގެ ނަޒަރުގެ ރިޕޯޓަށް. އެންމެ 5 މިނިޓުން އަންނާނެ ކަމަށް ބުނި އެމްބިއުލާންސް ނާންނާނެ ކަމަކަށް ދަރިފުޅު އުރާލައިގެން ހުރި ހަމީދު އުމަރުގެ ހިތަކަށް ނާރާ. އެކަމަކު ގާފުދާލު ތިނަދޫގަ އޭނާގެ އެންމެ 3 މަހުގެ ތުއްތު ދަރިފުޅު މި ދުނިޔެއާ ވަކިވީ އެމްބިއުލާންސް އައުން ލަސްވުމާ ފަރުވާ ދިނުމުގަ ފަރުވާ ކުޑަވުމުގެ ސަބަބުން. އައްޑޫ ސިޓީގެ ތުއްތު ކުއްޖަކުވެސް ވަނީ މިފަދައިން އެހެން ހާދިސާގަ މިދިޔަ ހަފްތާގަ ދުނިޔެ ދޫކޮށްފަ. މި ދެ މަރުގަ ވެސް އޮތީ އިހްމާލު. ތިނަދޫގަ ހިނގި މަރުގެ ހާދިސާގަ ތުއްތު ކުއްޖާ ކޮވިޑް ފެސިލިޓީއަށް ގެންގޮސް 1.5 ގަޑިއިރު ވީއިރުވެސް ފަރުވާ ލިބޭނެ އިންތިޒާމެއް ހަމަޖެހިފައެއް ނުވޭ. އޭގެ އިތުރުން ކުއްޖާ އެ ފެސިލިޓީއަށް ގެންދަން އެމްބިއުލާންސަށް ފޮނުވުމަށްވެސް 2 ގަޑިއިރު ހޭދަވި. މަރުވީ އެއްވެސް ފަރުވާއެއް ނުލިބި. އާއިލާގެ ފަރާތުން އެތަކެއް އާދޭސްތަކެއް ކުރަމުން ދިޔައިރުވެސް، 3 މަހުގެ ދަރިފުޅު ދުނިޔެއާ އަލްވަދާއު ކީ ހޮސްޕިޓަލުން އެއްވެސް އެހީތެރިކަމެއް ނުލިބި. މިއީ ސިއްހީ ދާއިރާގެ ކަންކަމުގަ ފަރުވާ ކުޑަކުރެވިފަވާ މިންވަރު. މި މައްސަލާގަ ޑޮކްޓަރު ވަނީ ސަސްޕެންޑްކޮށްފަ. މަޖިލީހުގެ ކޮމިޓީއަށް މައްސަލަ ވަނީ ހުށަހަޅާފަ. އެކަމަކު މިއީ މިފަދަ އެތަކެއް މައްސަލަތައް ހިނގަމުން ދާއިރު މައްސަލަތަކުގެ ޖުމްލަ ހައްލެއްބާ؟ ސިއްހީ ދާއިރާގެ މައްސަލަތައް ދުވަހެއް ދުވަހަކަށް އަންނަނީ އިތުރުވަމުން. ބަރޯގަ ބަލިމީހުން އުފުލާ ވާހަކަ، ގޯނި ގަނޑުގަ މީހުން ހޮސްޕިޓަލަށް ގެންދާ ވާހަކަ، ސިއްހީ މަރުކަޒުތަކުގެ ފުރާޅު ފޫވެއްޓޭ ވާހަކަ، ކަންކަން ހިނގަމުން އަންނަނީ މިހެން. ހާއްސަކޮށް އަތޮޅުތެރޭގެ ކަންކަން ހުރީ މިހެން. ނޫން މާފަރު ހެލްތް ސެންޓަރުގެ ހާލަތު ގޯސްވެ، ބައެއް އޮންލައިން ނޫސްތަކާ ސޯޝަލް މީޑިއާގަ ފޮޓޯތަކާ ވީޑިއޯތައް މިހާރު ވަނީ ދައުރުވާން ފަށާފަ. އެރަށު ހެލްތް ސެންޓަރުގެ ފުރާޅުގަ ޓިނެއް ނެތް. ބާވެ ފޫވެއްޓިގެން ގޮސް ސީލިން ވެސް ވަނީ ވެއްޓިފަ. އެހެންވެ މިހާރު ބަލިމީހުން ބަލަނީ އެ މަރުކަޒުގެ އޮފީހެއްގަ. މާފަރު ހެލްތް ސެންޓަރުގެ ހާލަތާ ގުޅޭގޮތުން ސީއެންއެމްއަށް މައުލޫމާތު ދެއްވަމުން މެނޭޖަރު ސައިފުއްލޯ ވިދާޅުވީ، މާފަރު ހެލްތް ސެންޓަރާ މެދު އަތޮޅު ހޮސްޕިޓަލުން ވެސް ވަރަށް ބޮޑަށް އިހުމާލުވެފަވާކަމަށާ، މިކަމުގެ ޒިންމާ ކަމާ ގުޅުންހުރި ހުރިހާ ފަރާތަކުން ވެސް ނަގަން ޖެހޭ ކަމަށް. އެމްބިއުލާންސް ލަސްވުމުގެ މައްސަލައަކީ މިހާރު އާއްމު ވާހަކައެއް. މިއަހަރު ކުރީކޮޅު ދުނިޔެއާ ވަކިވެގެންދިޔަ އުމުރުން 10 އަހަރުގެ މިޝްކާ މުހައްމަދުގެ މަރާއެކު އަޑުއިވިގެންދިޔަ ހެލްތް މިނިސްޓްރީގެ އިހުމާލު އޮތްކަމަށް ހެލްތް މިނިސްޓަރ އިއުތިރާފްވި އަޑު. އެ މައްސަލަ ތަޙްޤީޤު ކުރެއްވުމަށްފަހު، އެހެން ނަމަވެސް އެއަށް ފަހުވެސް އެކަމާ ގުޅޭގޮތުން ފިޔަވަޅެއް އަޅާފަވާކަމެއް އެނގިފައެއް ނުވޭ. ވޭތުވެދިޔަ ހަފްތާގަ މަރުގެ މައްސަލަތައް ތަކްރާރުވިއިރުވެސް އެ މައްސަލަ ފިޔަވަޅު އެޅި މީހަކު ހުރިކަމެއް ނޭނގެ. ރ. ދުވާފަރު އުމުރުން 52 އަހަރުގެ ފާތިމަތު މޫސާ ހާލު ދެރަވެ، އެމްބިއުލާންސަށް ބޭނުންވި ހިނދު އެމްބިއުލާންސް އައުން ލަސްވިކަމަށް ޤަބޫލުކުރައްވާކަމަށް ދުވާފަރު ކައުންސިލާ މަރުވި މީހާގެ އާއިލާއިން ބުނީ އޮގަސްޓް މަހުގެ 5 ވަނަ ދުވަހު. ސީ އެމްބިއުލާންސް ނައިސްގެން ރަށުގަ މުޒާހަރާކޮށް، ފުލުހުން އެރަށަށް ދިޔައިރުވެސް ސީ އެމްބިއުލާންސަށް ދެވުނު ކަމަކަށް ނުވި. މިޝްކާގެ މަރާ ގުޅިގެން އެމްބިއުލާންސްތަކެއް ގެންނަން ސަރުކާރުން މަސައްކަތް ފެށި. ޖޫން މަހުގެ ނިޔަލަށް އެމްބިއުލާންސްތައް ގެންނާނެ ކަމަށް ހެލްތް މިނިސްޓަރު ވިދާޅުވި. މިނިސްޓަރ ނަސީމް މިހެން ވިދާޅުވީ، 17 މާޗްގަ ރައްޔިތުންގެ މަޖިލީހުގަ އެމްބިއުލާންސް ލިބޭނެ ދުވަހަކާ ގުޅޭގޮތުން މަކުނުދޫ ދާއިރާގެ މެމްބަރު ރާއީ ކުރެއްވި ސުވާލަކަށް ޖަވާބު ދެއްވަމުން. އެމްބިއުލާންސް ނުލިބުމުގެ މައްސަލާގަ ސިއްހީ މަރުކަޒު ބަންދުކޮށްފަ ވެސް އެބަހުރި. ދޭން ބުނި އެމްބިއުލާންސް ނުފޮނުވާ ކަމަށް ބުނެ ހދ. ނައިވާދޫ ކައުންސިލް ބަންދުކުރީ މިދިޔަ އަހަރުގެ ސެޕްޓެމްބަރު 28ގަ. މިނިސްޓަރ ނަސީމް ޖޫން މަހުގެ ކުރިން އެމްބިއުލާންސްތައް ލިބޭނޭ ލިބޭނޭ ވިދާޅުވަން ހުއްޓާ، ދެން ފެނުނީ އޭގެ 4 މަސް ފަހަނައަޅާ ގޮސް، މިދިޔަ ހަފްތާގެ ތެރޭގަ ހދ. މަކުނުދޫއިން އުމުރުން ދުވަސްވީ މީހެއްގެ ހާލު ދެރަވެގެން ހެލްތް ސެންޓަރަށް ބަރޯއެއްގަ ގެންދިޔަ މަންޒަރު. މި ވާހަކަތައް ގަދަވެ، ފާޑުކިޔުންތައް އަމާޒުވަން އަނެއްކާވެސް ފެށުމުން ދާދި މިދާކަށް ދުވަހަކު ހެލްތް މިނިސްޓްރީން ދެން ބުނީ އެމްބިއުލާންސްތައް ލިބިއްޖެ ކަމަށާ، މިހާރު ކުރަމުންދަނީ އިދާރީ މަސައްކަތް ކަމަށް. އަދި 3 ދުވަހެއްގެ ތެރޭގަ އެ މަސައްކަތް ނިމި، އެމްބިއުލާންސްތައް ރަށްރަށަށް ފޮނުވާލެވޭނެ ކަމަށް ހެލްތުން ބުނި. އެނގޭ ކަމަކީ، އިންތިޒާމްވެގެން ސިއްހީ ދާއިރާގެ ކަންކަން ރަނގަޅުވެގެން ދާތަން ނުފެންނަކަން. ރައީސް އިބްރާހިމް ސޯލިހުގެ ވެރިކަމުގެ ނިގޫކޮޅަށް މިއޮތީ އެޅިފަ. އެހެންނަމަވެސް، ކޮންމެ އިސްވެރިޔަކުވެސް ވިދާޅުވާ އަޑު އިވެނީ ކޮށްދޭނެ ވާހަކަ، ރަނގަޅު ކުރާނެ ވާހަކަ. މިދައްކަނީ ވެރިކަމުގެ 3 އަހަރު ނިމެން ކައިރިވެފަވާއިރު، ސިއްހީ ޚިދުމަތަށް އައިސްފަވާ ނޭދެވޭ ބަދަލުތަކުގެ ވާހަކަ. އެމްބިއުލާންސްތައް ދުއްވަނީ ބާރަވެލި ސްޕީޑުގަ. ކަނޑެއް އެއްގަމެއް ކިޔާނެ ކަމެއް ނެތް. ފެންނަން ހުރި ހަޤީޤަތަކީ، އެ ދުވެލީގެ ސަބަބުން މަރުތަކެއް ތަކުރާރުވަމުންދާކަން. ހެލްތު މިނިސްޓްރީއާ ފުލުހުން ގުޅިގެން ރާއްޖޭގަ ނެޝަނަލް އެމްބިއުލާންސް ސާވިސް ހިދުމަތް ފަށާފަނީ 2020 ވަނަ އަހަރުގެ އޮގަސްޓު މަހުގެ 27 ވަނަ ދުވަހު އުއްމީދުތަކެއް ދެމުން. ފުރަތަމަ ބޭނުންކުރީ ކޮވިޑަށް ހާއްސަކޮށްގެން. ހެލްތު މިނިސްޓްރީން އޭރު ބުނީ އެ ޚިދުމަތާއެކު ކުއްލި ހާލަތުގަ އެހީތެރިކަން ފޯރުކޮށްދިނުން އަވަސް ވެގެން ދާނެ ކަމަށް. އަދި ކޯލް ސެންޓަރަށް ގުޅާ ހިސާބުން ފެށިގެން ބަލިމީހާ ހޮސްޕިޓަލަށް ގެންދެވެންދެން ހިދުމަތް ދޭ ފަރާތަކުން މަސައްކަތް ކުރިއަށް ގެންދާނެ ކަމަށް ވެސް ހެލްތު މިނިސްޓްރީން ބުނި. މިކަން ފެށުމަށް ވަރަށް ތައްޔާރުވެސްވި. ތަމްރީން ޕްރޮގްރާމްތަކެއްވެސް ބޭއްވި. ވިލިމާލޭ ޕޮލިސް ސްޓޭޝަންގަ ކުރިއަށްގެންދިޔަ ތަމްރީން ޕްރޮގްރާމްގަ މައުލޫމާތު ފޯރުކޮށްދިނީ މޯލްޑިވްސް ރެޑް ކްރެސެންޓާ، މޯލްޑިވްސް ޕޮލިސް ސާވިސް އަދި މޯލްޑިވްސް ނެޝަނަލް ޑިފެންސް ފޯސްގެ އިންސްޓްރަކްޓަރުން. އޭގެ އިތުރުން އެ ސެޝަންތަކުގެ ތެރޭގަ ބަލިމީހުންނާ މުއާމަލާތު ކުރާނެ ރަނގަޅު ގޮތްތައް ބުނެދިނުމާ، ކުއްލި ހާލަތުގަ އަމަލުކުރާނެ އުސޫލުތަކާ އެފަދަ ހާލަތުގަ އަންނަ ކޯލްތަކަށް ވީ އެންމެ އަވަހަކަށް ޖަވާބުދާރީ ވާނެ ގޮތްތަކާ ބެހޭގޮތުން ވެސް މައުލޫމާތު ދީފަވޭ. މާނަޔަކީ އެމްބިއުލާންސްތައް އޮޕަރޭޓް ކުރުމުގެ ކަންކަމާ ސަރުކާރުން ކުރިމަތިލީ ވަރަށް ތައްޔާރުވެގެންނޭ. ވަކި ޚިދުމަތެއްގެ ގޮތަށް އެ މަސައްކަތް ވަކިކޮށް ހޭދަތަކެއްވެސް ކޮށް ތަމްރީންތަކެއްވެސް ދީގެންނޭ. އެކަމަކު އޭގެ ނަތީޖާ ފެންނަނީ ދެރަވަރުކޮށް. މިހުރިހާ ކަމެއް މިހެން ހުރިއިރު ނާއިބް ރައީސް ވެސް ވިދާޅުވަނީ އަތޮޅު ތެރޭގަ ކުރަން ހުރި ކަންކަމުގެ ތެރެއިން އެންމެ އިސްކަން ދެއްވަނީ ސިއްހީ ކަންކަން ވަރުގަދަ ކުރެއްވުމަށް ކަމަށް. އިހަކަށް ދުވަހަކު ފުވައްމުލަކުގަ ވިދާޅުވީ، އަތޮޅާ ރަށުގަ ތިބެގެން ފެންވަރު ރަނގަޅަށް ޚިދުމަތްތައް ފަސޭހަކަމާއެކު ހޯދާ ދެއްވުމަކީ މުޅި ސަރުކާރަށް ކުރެވޭ އެންމެ މުހިއްމު މަސައްކަތް ކަމަށް. ސިއްހީ ކަންކަމަކީ ސަރުކާރަށް ކިތަންމެ މުހިއްމު ކަމަކަށް ވިޔަސް ފެންނަނީ ސިއްހީ ނިޒާމް ފަހަތު ފަޔަށް ބުރަވެފަވާ މަންޒަރު ބަލިމީހާ އުފުލުމުގަ. ސިއްހީ ނިޒާމްގެ ތެރެއިން ކަންކަން ހިންގުމުގަ، އެފަދަ މައްސަލަތައް ތަހްގީގު ކުރުމުގަ، ތަހްގީގަށްފަހު ފިޔަވަޅު އެޅުމުގަ، އެމްބިއުލާންސް ގެނައުމުގަ، އެ ފޯރުކޮށްދިނުމުގަ. ޚަބަރު ނިންމާލުމުގެ ގޮތުން ދެން މި ބަލާލަނީ ދުނިޔޭގެ މަޝްރަހުން ފާހަގަކޮށްލެވޭ ޚަބަރަކަށް. ސޫދާންގެ ޚަރްތޫމްގަ މިދިޔަ ހޯމަދުވަހު ހިނގި ބަޣާވާތާ ގުޅިގެން ވޯލްޑް ބޭންކުން އެ ގައުމަށް ފޯރުކޮށްދޭ އެހީ ސަސްޕެންޑް ކޮށްފި. ޚަރްތޫމްގަ ހިނގި މި ބަޣާވާތުގަ އެ ގައުމުގެ ބޮޑު ވަޒީރު ޢަބްދުﷲ ޙަމްދޮކްއާ އޭނާގެ އަންހެނުންނާ އަދި ސިޔާސީ ލީޑަރުން ހައްޔަރުކުރުމާއެކު ރައްޔިތުން ވަނީ މަގުތަކަށް ނިކުމެ ހަމަނުޖެހުން ހިންގާފަ. މިކަމުގެ ސަބަބުން ވޯލްޑް ބޭންކްގެ އިތުރުން އޭޔޫ، އެފްރިކަން ޔޫނިއަން އަދި އެމެރިކާއިން ވެސް ވަނީ ސޫދާނަށް ފޯރުކޮށްދޭ އެހީ ސަސްޕެންޑް ކޮށްފަ. އެމެރިކާއިން 700 މިލިއަން ޑޮލަރުގެ އެހީ ވަނީ މިވަގުތަށް ފޯރުކޮށްދިނުން ހުއްޓާލާފަ. މިފަދަ އެހީތައް ހުއްޓުމަކަށް ގެނައުމުން ސޫދާންގެ އިޤްތިޞާދަށް ނޭދެވޭ އަސަރުތަކެއް ކުރާނެ ކަމަށް ލަފާކުރޭ. މި ބަޣާވާތުގެ ލީޑަރު ޖެނެރަލް ޢަބްދުﷲ ފައްތާޙް ބުރްހާން ހިންގާ އަސްކަރީ ބަޣާވާތް ހުއްޓުމަކަށް ގެނައުމަށް އިތުރު ޕްރެޝަރެއް. ވޯލްޑް ބޭންކްގެ ރައީސް ޑޭވިޑް މަލްޕާސް ނެރުނު ބަޔާނެއްގަ ބުނެފަވާގޮތުގަ، ސޫދާންގަ މިފަހުން ހިނގާދިޔަ ކަންތަކާމެދު އޭނާ ކަންބޮޑުވާކަން ހާމަކޮށްފަވޭ. އަދި އެ ގައުމަށް އިޤްތިޞާދީ އަދި އިޖްތިމާޢީ ގޮތުން އައިސްދާނެ ހީނަރުކަމަށް ކަންބޮޑުވާކަމަށްވެސް ފާހަގަކޮށްފަވޭ. މާޗް މަހު ސޫދާނަށް ވޯލްޑް ބޭންކުން ވަނީ ބިލިއަނުން ޑޮލަރުގެ އެހީ ފޯރުކޮށްދީފަ. މިއީ 30 އަހަރުގެ ދިގު މުއްދަތަކަށްފަހު އެ ގައުމުގެ ދަރަނި ސާފުވުމަށްފަހު ފުރަތަމަ ފަހަރަށް އެ ގައުމަށް ދިން އެހީއެއް. އެފަހަރުވެސް މަލްޕާސް ބުނެފަވަނީ މިއީ އެތައް އަހަރެއްގެ ފަހުން ހީނަރުކަން ވެރިވެފައި އެ ގައުމުގެ އިޤްތިޞާދު ކުރިއަރަމުން އަންނަކަމުގެ ފެށުމެއްކަމަށް. ޢަބްދުﷲ ޙަމްދޮކް ބުނެފަވާގޮތުގަ ވޯލްޑް ބޭންކުން 3 ބިލިއަން ޑޮލަރުގެ އެހީ ފޯރުކޮށްދީ ދަނޑުވެރިކަން، ދަތުރުފަތުރު، ސިއްހީ ޚިދުމަތް އަދި ތައުލީމަށް ވަނީ ކުރިއެރުން ގެނެސްދީފަ. އޭޔޫއިން ކޮށްފަވާ ޓުވީޓެއްގަ ބުނެފަވަނީ އާއްމުންނާ ސިފައިންގެ ބާރުތައް ހިއްސާކުރާ ސަރުކާރު އައުމަށްފަހު މެނުވީ އަލުން އެހީ ފޯރުކޮށްދިނުން ސަސްޕެންޑް ކޮށްފަވާކަމަށް. ސޫދާންގެ މި ބަޣާވާތުގަ މިހާތަނަށް 10 މީހުން ވަނީ މަރުވެފަ. މި ޚަބަރާއެކު މިގަޑީގެ ޚަބަރު ދަންނަވާ ނިމުނީ. އަޅުމެންނާ ޚަބަރު ބެލުމުގެ ތި ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމުން މިހާ ހިސާބުން ވަކިވެލާނަން. ބާއްޖަވެރި އުފާވެރި ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.